酒啊。 我们饭都没得吃，哪有银子买酒喝呀？ 这个，啊，有了。 哎呀，这是什么东西啊？哎，里面还有两只蝴蝶呢。 这叫闪电琥珀。 哦。 是我娘亲的遗物。 是你娘亲的东西？ 娘，你要孩儿将这闪电琥珀用在身上，无非是给孩儿祈福。孩儿今晚就要与十万姑娘定亲，你的心愿也就了了。小姨啊，快拿去换酒去吧。 是。 快去，快去。 好，让我多掏些银子把它赎回来。 去吧，去吧。 小弟，小弟。 说了，你就让他去吧。 相公，上酒去了，该添衣了。们不能随便糟蹋我们集体。 大人，快，这不是赶出去的那个投亲女婿吗？ 去吧。 是。呸！ 你这个野种，我在这里，速速离开京城。 啊，本是公公。 去吧，把两个人杀掉。这商家派到底从何而来？ 这是我娘亲的戏法。我就请上上将觐见太子殿下千岁，千千岁，千千岁，千千岁。 真的是皇太子吗？ 殿下千岁，千千岁。娘，你为何从不告诉我？你为何从不告诉我啊？姐姐，眼睛一眨，老母亲病啊，儿子哥哥变成皇太子啦。我们不是在做梦吗？小弟不是做梦，不是做梦。相公他真是老臣的皇太子。哦，万子，万子，原来是万岁的儿子。是，这下你们母子可以团聚了。姐姐，我们磕出头了，我高兴的要翻跟斗了呢。小弟，快给姐姐翻上几个吧。喂，万子哥哥变成皇太子喽！喂，万子哥哥变成皇太子喽！喂，小弟，姐姐，药已煎好，我们快送去吧。姐姐，知府里向补品有的是。不，相公他伤寒初愈，不可贪补。我在人参汤里放了红娘子、龙香脑、麻黄，可断伤寒之根啊。这怎么走呀？一步一步，慢慢地走吧。哦。小弟。姐姐，哎哟，你们就是岳父济世，救了王下第一功臣啊！ 我姐姐是天下第一功臣。哎呀，是啊，是啊，啊！ 夫人，我救相公之时，他病倒路边，伤寒阵亡。现在伤寒初愈，身体虚弱，我与他停步。 好的，好的，快快施茶，快快施茶。坐，当然要喝的。 小弟。 姐姐。 夫人，我想看看相公，这汤药须马上服下。 好的，放着，放着。 夫人。 哎呀，这一切我女儿都会做的。 你女儿？ 姑娘，你是个明白人呐。哎呀呀呀呀！我怎么好怪大恩人追你？我呀，真想是要你们追的呢。谁要我呢？哼，说得比唱的还好听呢。 夫人，我只想见相公一面，让他喝下汤药，根治病患。 哎呀呀呀呀！殿下女婿已不是新尝之人，连老身也不敢随便打草。毛病也不治啊！只有太医大夫诊治。 小弟，我们走。 既然爱卿一定要走，我也不好强留。不，我不走，我要见万子哥哥，我要见万子哥哥。来呀，四贤弟。 起来。天热，天热。 殿下，你是当今的皇太子了。 哼。 殿下，你是未来的一国之君，岂能与妾女为患啊？ 与妾女为患，你们是高贵门第，富贵人家，是你们一盆冷水将我逐出府门，而翠云姐姐却把我当人当兄长，救我性命，我就是要找他们去。 殿下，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 殿下呀！都怪你，都怪你呀！快去吧！ 这话不来了。 知错该错，望殿下恕罪。 你们要我怎样？ 殿下，明日你就要进宫见父王，今晚就小女。 成亲？ 对对对对。 好吧，将我穿戴起来。 殿下，殿下。 好拜堂洞房啊。 对对对对，拜堂洞房，洞房拜堂，如此殿下请。 殿下，殿下，殿下，殿下。 我们留在书房，也不上拜见太子殿下。 哎呀，殿下可疼你。 啊，大人，你把殿下藏到哪里去了啊？ 殿下，殿下， 殿下。参见太子殿下。殿下千岁，千千岁。 哎呀，殿下！我朝见当今国君千金。玉子，明月三千里，一人在何处？ 殿下。 我观胸门，须要下三步。 让我来陪伴殿下。 陪伴殿下。 我许多事情情。来呀！ 有。 侍候殿下花园赏月。是。殿下，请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 。 殿下，殿下。 是宰相肚里好撑船，国舅心中最好称，恳求两位让了吧。 哼，要我让，怎么？今晚我就与殿下表兄洞房困觉。 哎呀， 哈哈，我还要当众脱衣呢。 哎呀，不要脸，不要脸！ 谁不要脸？谁不要脸？你们不要脸，你们不要脸，你们不要脸，不要脸，不要脸，不要脸！ 这个话我当真不觉得气。 谁不要脸？谁不要脸？你们不要脸，你们不要脸，不要脸，不要脸，不要脸！ 老爷，皇太子他什么？他怎么了？我操！王子花园赏月光，不让下人在身旁，转眼不见他影与踪，又到哪里去了？ 快，全部出动，寻找殿下！姐姐，那知府见贩卖还珠格格事严重，赶出门来，现在又当成宝贝，这是为啥？那夫人说，义结金兰难相救，只说姐姐你不能与还珠格格成亲，这又是为啥？姐姐，还珠格格为啥不来接我们呀？姐姐，还珠格格为啥不来接我们呀？ 为啥？为啥？我不知道，我不知道。 姐姐，你生气了？你生气了？好，我不问了。姐姐，我真的好想，好想还珠格格的。姐姐，你难道真的不想她吗？ 想的，姐姐我怎么会不想你？ 姐姐，你哭了。 想你，不会回来了，再也不会回来了。 姐姐， 小弟，你去收拾行装吧。 姐姐，还珠格格吃的人参。 人参？ 让我当老伯伯也要吃人参。 小弟，你快收拾去吧。 干嘛？我讲啊，是一样的，就叫他吃了，叫他吃呢。对，你吃的那是不一样。有，哎，买掉这了呗。 别着急了啊。按一下，按一下。 别动了。 两楼好像。那不要提到了，你晓得，你晓得。说了。相公，说了。你还来做什么？我是来寻你们的呀。寻我们？听夫人言，你们要离开京城，我特来寻找。你是逃出来的？他们争着要与我成亲，我是来寻你们的，你们不要走，千万不要走。待我明日见过吴王，一定将你们接进宫去。 哎，这不过，小弟，儿子哥哥，小弟，儿子哥哥，小弟，儿子哥哥。殿下，请。 相公，你回去吧。走了。姐姐，我就说，还珠格格不会忘记我们，一定会来接我们的。姐姐，我们不走了吧？不走了。姐姐，你说还珠格格明日会见到她父王吗？会的。姐姐，你说还珠格格会与你成亲吗？会的。你说还珠格格会的，会的，会的。小弟啊，今后你可要听还珠格格的话呀。嗯。遵旨，万岁万岁万万岁！小弟。姐姐，这下你真的要当王娘娘了啊？本当从重治罪，念太监许子甚为辛劳，故不予追究。责令即日太监许子将功赎罪，此语谢恩。 娘娘千岁，千千岁。 违诏之物，拿回去吧。 宋公公，宋公公，这怎么会是假的？怎么会是假的？ 不假，不上去，你知道，我们咱们是，哎，知道你呀，你。 违诏之物。 喂，搿王八呢？ 你还拿着东西，再出个洞来钻进去不成？穿着锦袍去啊，岂不让人笑话？ 哎呀，夫人你 来呀，将他剥下来，便糟蹋了他。 是。喂喂喂！ 不假的。夜头忙，夜头追。 香你可是宛 子？你们是？ 让你师公为保，我们是皇后娘娘所派，要取你性命。 你死后别来寻着我们呀！ 去。 是吧？ 姐姐， 救我嘞！ 姐姐，姐姐。今朝下娘娘懿旨，说这琥珀是伪造之物，还派人杀我。 派人杀你？ 要不是你们早来一步，我…… 你是被赶出来的。 我预备赶出来的。 相公。 想你们姐弟呀。 相公。 说吧。你的情妇，关起了钟，正靠近你们北堂成亲。 哈哈， 万岁驾 王儿在哪里？ 老王来，他的。 不是你的王儿，我不是你的王儿。 你是我的王儿，你是我的王儿。没有错，这颗痣，这颗痣，你真是我的王儿呐！不，王儿，这20年来，苦苦了你们母子了。孩儿在初月前果然继承皇位，孩儿这就父王一章。 父王连江山都交给你了，别说一章，就是千章万章，为父也要补偿于你。 父王，孩儿之身，乃父王母亲所赐；孩儿之命，乃金淑兰姑娘所救。2月前，孩儿病卧荒郊，是她冒险采药，治愈伤患，是她沿街乞讨，悉心照料，是她在孩儿穷途之时赈济无为，是她在孩儿遭害之时再度相救。父王，若没有她姐弟几番救护，孩儿我早已成了荒郊野鬼了。2月来，我们相依为命，倾心相爱。父王，求父王代她进宫，我要娶她为妻。淑兰。 民女叩见皇上。 姑娘起来，姑娘起来。 谢皇上。 姑娘，你可真是我们皇家的大恩人啊！若没有你多次相救，哪有我母子今日的团聚？姑娘，孤王我定要重重的封赏。 谢皇上。 姑娘，我儿要娶你为妻，岂在情理之中。王儿若娶你为妻，就是当今的皇后了。姑娘，你可知道，这皇后之位将给你带来什么吗？ 皇上，他当乞丐，我不愿娶；他当王子，我也不喜欢。2月来，我们患难与共，心心相印。 父王，看在母亲的份上，你就答应了吧。啊。淑兰为什么不能当娘娘？万岁，皇后另给我相国女。万岁，王妃别立我国舅女。 万岁，我女自幼配王子。 万岁，殿下与我女儿均有婚约在先呐，何况万岁皇榜，巡检太子者，有女封后，无女升官，有官者官上加官呐。万岁！ 你们，你们真是寡廉鲜耻！我是天子，我是爷祖，我怎能与你们相配呀？ 我得罪万 岁！父王，我定要娶淑兰姑娘为妻。 万岁，娶为后，有伤国体，让天下人取笑。 淑兰为后，上承天意，下接地气呀。 万岁，天不变，道也不变。 王，你任性，这叫你的痛楚也说到孩儿的身上吗？ 万岁，皇榜诏谕，金科玉律，岂能随意更改？望万岁三思呐！望万岁三思呐！ 你们， 你们暂且退下。 遵旨。 万岁！一动。说啊，慢！姑娘，你在怨我、恨我、骂我？ 请你万万不可。 不，姑娘，你骂得好，你骂得好啊！姑娘言语，犹似醍醐灌顶，茅塞顿开。可是今夜一次，又当何去？哎，也罢，只要寿王轩，叫玉玺，正在今。我，姑娘，你得罪君家，伪装虚伪，来日相夫相公，母仪天下，何愁国不昌盛，民不繁荣？ 父王圣明，父王圣明。 乃是，传全副銮驾，迎王儿与素兰姑娘进宫，择日大婚，举国同庆。 是。一拜天地，二拜皇上。 顶上来我两不包括。 各部定心，各自大印，大印，天下大印。 万岁，万岁，万岁！啊。